ตี้ผ่านมานั้น ตุ๊ลุงได้นำเอาพระธรรมเตสนาเรื่องมาตาปิตุ มาเตสน์เตสนาหื้อยังบ่ตันจบ เวลามันหมดเหียก่อน ก็ยกมาต๋อนตี้สอง มาต่อหื้อกับป้อออกแม่ออกศรัทธานาบุญเน่อ ได้ฮับฟังกั๋นต่อจากเมื่อวันเสาร์ตี้แล้ว ในเรื่องของมาตาปิตุ ก็เกี่ยวกับเรื่องของบุญของคุณของป้อแม่ผู้มีพระคุณอันยิ่งใหญ่ไพศาล สุดตี้จะพรรณนา อย่างตี้เปิ้นกล่าวไว้ เอาต๊องฟ้ามาเป๋นกระดาษ เอาเขาสิเนรุราชมาเป๋นปากกา เอาน้ำในมหาสมุทรมาเป๋นน้ำหมึก มาจดจ๋ารจารึกพระคุณป้อพระคุณแม่ บ่สามารถตี้จะจดจ๋ารจารึกได้ อย่างตี้ว่าเปรียบพ่อแม่เช่นโคมทองของชีวิต ช่วยชี้ทิศ ช่วยนำทาง ช่วยสร้างสรรค์ ให้ความรัก ให้ความรู้ชูชีวัน ลูกจงหมั่นกตัญญูรู้แทนคุณ นี่คือเรื่องของบุญคุณของป้อของแม่ ก่อนตี้เฮาจะไปหาหยังไปทำบุญอะหยังก็ต๋าม ก็ขอหื้อไหว้พระในบ้านของเฮา ทำบุญกับพระในบ้านของเฮา หื้ออิ่มหนำสำราญเหียก่อน จะไปป่อยหื้อป้อหื้อแม่ได้ตกตุ๊กข์ระกำลำบาก บางเตื้อ โอ้ ลองกอง บ่ได้กิ๋น บ่ฮู้จักกับเปิ้น มังคุดกา ทุเรียนกานี่ บ่ได้กิ๋น ถ้าจะได้กิ๋นก็กิ๋นแก่นตี้มันแจ๊ะๆ แมะๆ แก่นเต้าเป๋นหยังฮ้อเนี่ย แต่เอาว่าเอาไปตานนี่ตานดี ถามว่าได้บุญก็ได้ แต่ว่าเฮาควรตี้จะเอากับป้อกับแม่เฮาหื้ออิ่มหื้อหนำสำราญเหียก่อน แล้วก็เฮาก็ไปตาน อันนี้ก็ฝากไว้ แล้วก็ตี้สำคัญไหว้นึกเถิงบุญเถิงคุณพระรัตนตรัย บุญคุณของป้อของแม่ บุญคุณของพระพุทธ พระธรรม พระสงฆ์ อย่างตี้เปิ้นว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเอาบุญคุณของพระพุทธ บุญคุณพระธรรม บุญคุณพระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ แล้วก็มาตาปิตาคุณังนะ คุณป้อคุณแม่ อันเนี้ยเป๋นสิ่งสำคัญ อย่างตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนะว่าตะกี้ ครูบาอาจ๋ารย์ว่าตะเกียะ ยิ่งวันเนี้ย โอ้ แตนตี้จะขอโจคขอใจ๋จากป้อจากแม่ โอ้ ปากั๋นไปในสถานตี้ บ่าเดี่ยวนี้ก่ำลังมาแรง ขยมวัดก่ำลังดัง ตุ๊เจ้าตุ๊นายเขาบ่ค่อยไหว้ละ ไหว้ขยมปู้นละบ่าเดี่ยวนี้ ก็บ่ได้ว่าใผเน่อ เพียงแต่ว่าเตือนต้านตังหลาย เฮาไปไหว้เอาคำไปติด เอาทองไปปิด แล้วลองเฮามาปิดทองบน ปิดทองป้อ ปิดทองแม่เฮาโล มีใผเยียะพ่อง บ่มี โอ้ ป้อ วันนี้หวยออกเน่อ ขอโจคขอใจ๋กับป้อ เอาทองไปปิดต๋ามแขนต๋ามมือปู้นโล ใผลองผ่อเน่อ ลองปิ้นผ่อลอ เดี๋ยวว่า โอ้ สูตรตุ๊ลุงวังสิงห์คำนี่เน็ตขนาดกว่าวันนี้ จากตี้เฮาจะไปปิดทองอย่างอื่น ตี้เปิ้นก่ำลังหื้อ ตุ๊ลุงบ่ได้ห้ามเน่อ แต่ขอหื้อใจ๊วิจารณญาณ เฮามีพุทธธรรมสังฆะ เป๋นสรณะตี้เปิ้งตี้เคารพ เฮาก็ควรตี้จะไหว้จะสา จะไปเห่อไปหามตวยเปิ้น เห่อไปอย่างตี้ต้านพระครูอภิวัฒน์ว่าตะเกียะ เอามาแล้วมันจะเอามาบ่ดาย ก็ต้องมาเอาแล้ว ต๋ามคติความเจื้อ ก็เดี๋ยวก็ส้มพ่อง น้ำหวานพ่อง ดีบ่ดีปากก็จะเป๋นขางอะเมาะ อันนี้ก็สุดแล้วแต่วิจารณญาณของใผของมันเน่อ ก็ฝากไว้ในฐานะตี้เฮาเป๋นชาวพุทธ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ซื้อหยังฮู้ไปถวาย แต่ป้อแต่แม่กั้นอยากเนี่ย มันจะไปร่ำไปรวยได้จาใด ลองเปลี่ยนทัศนคติ ทำบุญสุนตานเสร็จก็ไหว้ป้อไหว้แม่ อันนั้นน่ะ หื้อโจค หื้อใจ๋ หื้อสตางค์ หื้อสะปะกับเฮา โอ้ ป้อเหย วันนี้อัน ธ.ก.ส. ก็จะมาเก็บ เฮ้ย ภาษีรถก็จะดีเสีย เฮ้ย มีอะ ขอยืมสักหน่อยอะ อันนั้นน่ะ ป๊บปั๊บ มีก็เซาะหื้อ มี บ่มีก็หา บ่มาก็เซาะ เฮาไปบนอี้ ไปปอเสี้ยงตางใส่ไปแหม ไปต๋ามวัดก็จ่อมเข้าไปแหม ซื้อทองแหม ปู๋จาแผ่นทองแหม เสี้ยงไปหั้นแหม ถ้ามันถูกก็ดี ถ้ามันบ่ถูกก็แจ้งไปแหมเนาะ เอาไหว้คุณป้อคุณแม่เฮาเน่อ เลี้ยงป้อเลี้ยงแม่ ดูแลฮักษา ผ่อกอยจะไปหั้นจะไปนี่ ไหว้คุณป้อคุณแม่ อันนั้นน่ะ สิ่งตี้ประเสริฐสุดเหนือสิ่งอื่นใด นึ่งสมอง สองตี๋น สองมือ ตี้ป้อตี้แม่หื้อมานั่นน่ะ เหลือสุดตี้จะพรรณนาละ อันทรัพย์สินศฤงคารสมบัติพัสถานนั้น ก็ยังปอว่าได้ก็ดี บ่ได้ก็บ่ต้องไปเดือดไปฮ้อน เอาตี๋นเอามือของเฮาเนี่ย เอาสมองเฮาเนี่ย ไปเซาะไปหาเอา ขยันหมั่นเพียรไปเต๊อะ บ่ขี้คร้านนะ หนักเอาเบาสู้ ประหยัดมัธยัสถ์ อันเนี้ยมันตึงรวย ในธรรมเปิ้นก็ตึงบอก เฮาฟังกั๋นมาบ่ฮู้กี่ต๋นกี่องค์ อย่างในธรรมขึ้นเฮือนใหม่น่ะ เปิ้นก็ตึงบอก ดอกเงินร้อนโศกปานไฟ มันจักบานไปเหีย บานติ๊กๆ ได้กิ๋นน้ำก็บาน บ่ได้กิ๋นน้ำก็บาน ใส่ปุ๋ยก็บาน บ่ใส่ปุ๋ยก็บาน มันได้นี้ละ พ่นยาก็จ้าง บ่พ่นก็ยาก็จ้าง มันตึงงาม ถ้าลองบ่ส่งหื้อเปิ้นซ้ำยิ่งบานออก บานออกน่ะ อันเนี้ยมันบาน แล้วแหมอันเปิ้นบอกว่า เงินทำ เงินคำบ่ใจ้ของหาง่าย กั้นเหื่อบ่ย้อยหน้า ตึงบ่ได้มันมา อย่าได้เอาไปซื้อกิ๋นสุราน้ำเหล้า ไปเล่นก๋านพนันขันต่อหมู่เนี่ย สุดท้ายมาเฮาก็ยากจ๋น ถ้าเฮาใจ๊หลักศีลหลักธรรมเข้าประพฤติปฏิบัติ ญาติโยมตังหลาย รับรองรับประกั๋น มีความสุขบานบันใจ๋เน่อ ฉะนั้นก็ฝากไว้กับสาธุชนญาติโยมตังหลาย ในยุคนี้เป๋นยุคตี้ เปิ้นฮ้องอะหยังอะ เฮาต้องหาตี้เปิ้งตี้ยึดเหนี่ยว แต่ก็จะไปหาตี้เปิ้งตี้ยึดเหนี่ยวตางใจ๋ในตางตี้มันเป๋นกระแสเป๋นหยังไป เฮาใจ๊วิจารณญาณเอาเน่อ อันไหนตี้ควรบ่ควร วันนี้ก็มาฟังกั๋นต่อ ใก้จะจบละ แล้วก็เดี๋ยวต๊ายรายก๋าน ก้อยมาอู้มาเอ่ยมาจ๋าในเรื่องราวต่างๆ เน่อ ขอเจิญทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องมาตาปิตุ ต่อจากต๋อนตี้แล้ว ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา มาตาปิตุ ลำดับมาแถมแล้วเล่าเถิงต๋อนตี้สองเน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา องค์พระสัมมาสัมพุทธเจ้าได้กล่าวสอนใจ๋บอกไว้ว่า หนตางอันตังหลายนั้นมีสี่สาย กล่าวบอกต๋ามดั่งออกในธรรม คืออย่าเมาสาวโดยจู้ อย่าคบหมู่คนพาล อย่าสันดานกิ๋นเหล้า อันเป๋นเก๊าฉิบหายจักวำวายวินาศ เอาตั๋วคลาดหนีไกล อย่ามีใจ๋จอบแอ่วกากาดแก้วไปไก๋ ต๋ามวิสัยแอ่วเล่นเข้าเส้นก๋านพนัน มีหลายอันหลายเยื่อง อันเป๋นเครื่องฉิบหาย ทั่วโปยายมีมาก ตังหมากแก้วหมากสักกา คนประหลาดแต่งตั้งหื้อหยุดยั้งไก๋กา อย่าคบนาหวังได้ของนั้นใจ๊ปกติ เหมือนมีจิตเจตแฝงด้วยเหตุในก๋ายา มันจักปาบ่ขาดหื้อวินาศฉิบหาย แม้นได้หลายก็บ่อิ่ม ได้แล้วยิ่งเอาแถม จ๋าตะจ๊ะตาแควนมาไขว้ ความซวยใหญ่มาเติง สมบัติเหลืองซ้ำเสี้ยงหมด เลี้ยนเกลี้ยงหายไป ของหลวงหลายบ่ค้าง เตแตกมางเปปัง เหมือนดั่งไฟกองใหญ่ ไม่เอาไฮ่นาสวน ไม้ตุ๊กหนตุ๊กแห่ง บ่ค้างแต่อันใด ฉิบหายไปวายวอด ก็เปื้อตอดต๋นต๋าม คบคนผาลใจ๋บาป มันหากปาเสี้ยงของ จุ่งปองจะจุ่งปองใจ๋ เว้นจากไกลสมบัติหลาย สูญหายย่อมลำบาก จิ่งฮู้ก้าเงินคำ จุ่งเว้นหนีไกล กระตำใจ๋จมจืน หอมหื่นตางบุญ นึกเถิงบุญคุณของป้อและแม่ ฝูงเฒ่าแก่ต๋านาย อันมีกุณหลายล้ำยิ่ง จักเป๋นมิ่งมงคล อย่าเก็บกำคนมาส่อ เป๋นสิ่งล่อผิดใจ๋ ไฟภายในอย่าได้นำออก ไฟภายนอกอย่าได้นำมา จักปาหื้อต่ำยอบ เป๋นแม่ญิงจุ่งประกอบด้วยก๋าน ในสถานบ้านจ้องตี้ลุป่องปะไปแป๋ง หื้อแข็งใจ๋หมั่นนาผิวกวาดต๋ามไตร่างลาดเฮือนต๋น ครัวขนไว้เป๋นตี้ หื้อใจ๋ลี้ถี่สุขุม อย่าใจ๋หุมแอ่วบาน ปากต้านใคร่หัวแข็ง หมั่นขัดแป๋งสะอาด อย่าประมาทก๋านงาน ตกแต่งวางเป๋นแห่ง หื้อตกแต่งหื้อดีงาม หม้อไหจามครกปาก อย่าได้เรี่ยราดลุงลัง เขียงถ้วยจามตกแต่ง เก็บเป๋นแห่งขัดสี ผ้าขวดดีนุ่งห่ม อย่าเอาบ่มหมักหมม จุ่งหมั่นซักตื่นตาก ฮักษามากก่อยดู เป๋นป่องหูปุดขาด อย่าประมาทตอดเต จุ่งเอาเข็มและด้ายตกแต่งภายหยิบซอย หยิบปะฮอยปุดขาด อย่าตื้นญาติทิ้งเสีย อย่าเววนซื้อใหม่ ใจ๋ง่ายบ่เสียดาย ย่อมฉิบหายวายวอด จักมารอดเติงต๋น อย่าเป๋นคนจุล่าย เล่นมักม้ายมายา อย่าจ๋ากำส่อกอก คนปอกลอกจ่องหอง อย่าปองจ๋ากำด่ากำใดว่าเจ็บใจ๋ อย่าทะริไอถมถาก อ้าปากขากเสมหะ หื้อระวังกำฟู่ เมื่ออยู่กั๋นหลายคน อย่าจ๋าหมายเล่าตาน ระวังปากหื้อดี อย่าจงจี่ส้มเสียด หื้อเป๋นเหตุผิดกั๋น อย่าได้อันนึ่งสัตว์นานามวลมาก อันเฮาหากเลี้ยงดู จุ่งหมู่ตู้เล็งผ่อ กึ๊ดใจ๋ต่อไปหลาย มีงัวควายสัตว์ใหญ่ เอาใจ๋ใส่หื้อดี อย่าได้บุบตี๋เฆี่ยนด่า อย่าแจ้งห้าต๋ายโหง งัวควายต๋นมีบุญมาก ไถนาหากใจ๊ก๋าน อย่านะหื้ออึบผานอันกั๋นอยาก มันบ่จ้างปากเจียรจา ใจ๊ไปมาผิดแผก คอกำแอกโล้นแปะ คอกำแอกโล้นแป๋ง บ่ถูกใจ๋แห่งตั๋วเฮา อภัยเขายกโต้ษ อย่าเขียวโขดประมาณ สัตว์ตริฉานจุผู้ มันบ่ฮู้กำคน แม่นต๋นตั๋วเฮามนุษยจาติ ยังปังปาดหลงใหล กระตำก๋านไปหลายเยื่อง จักเกิดเรื่องเคืองกา ดูราสะปุริสาตังหลาย จะเตียมไปหลายข้อ หื้อเหลียวผ่อตางธรรม ก็เปื้อกำปางก่อนได้ติดซ่อนตวยมา คนปะลาบาปใบ้ อย่าเข้าใก้หนีไกล จักนำใจ๋ผิดแผกหันผิดจากกองธรรม บ่ถือกรรมและบาป ต๋ายแล้วหากยินวอย บ่คืนก้อยโลกเก่า หันผิดเล่ากองธรรม มิจฉาทิฏฐินำหลงใหล บ่กึ๊ดใฝ่ตางดี หันตางผิดเป๋นจอบ ควรประกอบติเตียน บ่ควรเฮียนเอาเป๋นเปื้อน จักเข้าเถื่อนหลงตาง พิจารณาตันถ้วนถี่ ว่าอัตตาตี้เป๋นคน ได้นำตนมาเกิด แดนผะเสริฐโลกาเนินนา บ่เป๋นสัตตาหลายส่ำ ก็เปื้อป้ำเป็งบุญ กุศลหนุนปางก่อนนา บุญส่อนตวยมา บ่เป๋นหมู บ่เป๋นหมา เป็ดไก่ สัตว์น้อยใหญ่ งัวควาย เอาเพศก๋ายกลับเกิดเป๋นผู้ประเสริฐ เป๋นคนหูต๋าตน ล้วนถ้วนขา บ่ด้วนสมดี ย้อนปารมีปางก่อน บ่หื้อผ่อนหายสูญ จุ่งกระตำบุญไปใจ๋ใจ๋ อย่าเจื้อคนฮ้ายอธรรม อันนึ่งหันเปิ้นมี อย่ากึ๊ดโลภใคร่ได้ด่วน ต้านตุ๊กข์ร้ายอย่าได้ดูแควน จักตอบแตนไปหน้า ตางต่ำจ๊าสงสาร หื้อประหารความถ่อย หื้อปลดป่อยไปเสีย อย่าเววนโลภมาก พกลักลากของเขา ปักหลักเอาเขตบ้าน คดคล้ายค้านหลักเดิม ตกแต่งเสริมเอาใหม่ โลภมาใส่ของตั๋ว เมามันหันแต่ได้ เป๋นบาปฮ้ายติดต๋าม เป๋นกรรมงามติดต่อ ภาวะก่อจาติได้ จักฉิบหายวายวอด บ่คืนรอดตางใด ลำบากใจ๋ตุ๊กเมื่อ ก็เปื้อกระตำเวร จุ่งติเตียนตั๋วเก่า หมั่นกอยเล่าตนตั๋ว หื้อได้กั๋วตางบาป อยู่อุปถากป้อแม่ตน อย่าหื้ออับจ๋นลำบาก ก็หากจักได้ดี เป๋นสะหลีไปหน้าบุญ อยู่ถ้าเตียมตันเถิงนิพพานบ่กลาด อย่าประมาทลาสา ความผาถนาได้สร้างบ่ลบล้างเนรคุณ เป๋นก๋องบุญอันใหญ่ได้ติดไต่ตวยมา อย่าลาสาประมาทสัจจะขาดกับตน จุ่งกั๋วยังบาปหื้อสุภาพกองธรรม หลีกเว้นกรรมบาปใหญ่ อย่าได้จ๋องเวรหมั่นกระตำเปียรไป ใจ๊ใจ๊ป้อแม่ไทยสองข้า จุ่งปู๋จาน้อมไหว้ หื้อต้านได้อยู่ดี อย่าควรขวีต๋นเจ้า ต้านเป๋นเก๊ากาญา หิหามาเลี้ยงต้าน อย่าอ้างลูกเมียต๋น อย่าอ้างโจ๋รตุ๊กข์ยาก อย่าอ้างปากว่ามีก๋าน จุ่งเจือจานเผื่อแผ่ ปฏิบัติยังป้อแม่สองรา ต๋ามหิหามาได้ หมั่นเข้าใก้เล็งดู หมั่นเข้าจู๋สู่บ้าน หื้อหมั่นตานถามหา ยังโลกาเมื่อยไข้ หื้อรีบได้เยียวยา อย่าลาสาหื้อสองเฒ่า อันเป๋นแม่ อันเป๋นพระเจ้าแก่ตั๋ว ในโลกาโลกลา ผ่อหน้าบ่มีภัยมาเตียม หื้อเสถียรเตี้ยงมั่น ต่อเต้ารอดจีวา กันว่าป้อแม่มรณาจิตขาด จุ่งโอกาสยอตาน บริวารมวลหมู่ โภชนะอยู่จุอันอัน ต๋ามก๋ำลังหาได้ บ่ยากไร้ใจ๋ต๋น แล้วนิมนต์สังฆะเจ้า สามเณรเหล่าตังหลาย ญาจกยายมวลหมู่ ใจ๋จื้นสู้สละตาน อุทิศวานไปฮอด ยังสองเจ้ายอดสองขา คือปิต๋ามารดาเป๋นเจ้า หื้อเข้าสู่ตางดี ป๊นจากผีและเปรต ป๊นจากเขตอบาย ได้กลับกลาย เข้าสู่ยังจั๊นฟ้า กู้ปายบน แม่นเอาต๋น ไปเกิดในก๋ำเนิดหนใด ขอบุญหลายแผ่กว้าง อันได้สร้างตานหาบ่ไกลกลา หนีจากบ่พรากนาหายสูญ จักจูหนุนจ้วยกำ หื้อได้พร่ำสุขใจ๋ นาบุญหลายเผื่อแผ่หื้อเถิง แก่ผู้สละตานเป๋นนิรันดร์ไปนา ฮอดจั๊นฟ้ามหาเนรปานก็มีโดย ผาก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มาต๋าปิตุกบังคม สมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาปื้นเมืองเหนือ เรื่องมาตาปิตุ ก็คือป้อแม่ พระคุณของป้อของแม่ นำมาเตสน์เตสนาต่อจากเมื่อวันเสาร์ตี้แล้ว ซึ่งได้เตสน์ไปแล้วต๋อนนึ่ง บ่ตันจบ วันนี้ก็ได้เอามาต่อหื้อฟังกั๋นจบปริปุณณังไปเน่อ อู้เถิงเรื่องบุญคุณของป้อของแม่ ญาติโยมตังหลาย เฮาต้านตังหลายก็คงจะได้ฮู้ได้ทราบกั๋นมาโดยตลอด ทั้งจากตี้ประสบการณ์ตั๋วเก่า จากกำบอก กำอู้จ๋าของครูบาอาจ๋ารย์ จากตี้เฮาได้ศึกษาว่าบุญคุณของป้อของแม่นั้นล้นเหลือ สุดตี้จะพรรณนาดังตี้ตุ๊ลุงได้กล่าวมาแล้ว เพราะฉะนั้นในยิ่งปัจจุบันนี้ ยิ่งโลกเข้าสู่โลกดิจิตอล โลกตี้เข้าสู่ยุคของก๋านสื่อสารต่างๆ กว้างไก๋ อย่างตี้เปิ้นว่า เอาโลกทั้งโลกมาอยู่บนฝ่ามือ มาอยู่บนนิ้ว ตรงกั๋นข้าม ยิ่งโลกเจริญขึ้นเต้าใด จิตใจ๋ของคนเฮาก็เหินห่างจากศีลจากธรรมไปติ๊กๆ เรื่องคุณธรรมจริยธรรมก็เริ่มจะเหินห่างกั๋นไปติ๊กๆ มีแต่เรื่องของความอยาก โลภะ โทสะ โมหะ อย่างต่างๆ อยากได้ อยากมี อยากเป๋น อยากร่ำ อยากรวย เข้ามาสุประสุมจุมนุมจ๋นลืม ลืมว่าอันไหนเป๋นผิดเป๋นถูก อันลืมเรื่องศีลเรื่องธรรม ลืมกับเรื่องบาปบุญคุณโทษไป จิตใจ๋ก็บ่ค่อยจะอ่อนโยนกั๋นไปละ คนเฮาสมัยปัจจุบันนี้ เป๋นจิตใจ๋ตี้เหี้ยมโหดไปละ จิตใจ๋ไร้ศีลไร้ธรรมกั๋นไปติ๊กๆ เน่อ ฮู้ได้จาใดตุ๊ลุง ก็ลองผ่อข่าวสารนั้นน่ะ ตื่นเจ๊ามาลองเปิดฟัง เปิดผ่อข่าว โอ้ หันแล้วเศร้าสลดใจ๋ ข่าวบ่ยังฮู้ปี้เบา ตุ๊ลุงเลยเดี๋ยวบ่ผ่อละ บ่ดูข่าวสารอย่างต่างๆ บ่ผ่อบ่กวย ผ่อไปก็ทำหื้อเฮา ป๋นกำกื๊ดไปตวย ก็เพราะอะหยังญาติโยมตังหลาย ก็เพราะเฮาไป โลกเฮามันสื่อสารกว้างไก๋ แต่บางคนเฮาก็ไปบ่เถิง สังคมโลกมันเจริญ ยิ่งเจริญเข้าเต้าใดก็ยิ่งทำหื้อจิตใจ๋ของคนฝักใฝ่ไปในตางตี้หันแก่ตั๋วนักขึ้น อยากนั่นอยากนี้ ความอยากก็นักขึ้น ก็เลยทำหื้อสิ่งต่างๆ ตี้เป๋นคุณงามความดีถูกบดบังไป อาทิเช่น บุคคลอันตี้เฮาลืมง่ายก็คือป้อแม่เฮาเนี่ย ป่อยหื้อป้อหื้อแม่ได้ตกระกำลำบากไป ถามว่าเมื่อก่อนย้อนหลังไป บ่ทันว่าอดีตจาติปางก่อนน่ะ ย้อนหลังไปเมื่อประมาณ 30-40 ปี๋ตี้ผ่านมา แล้วก็มาเถิงปัจจุบันเนี่ย หันๆ กั๋นอยู่ เมื่อก่อนเนี่ย โอ้ เฮาเอาอกเอาใจ๋ป้อเอาใจ๋แม่ดูแล ทั้งๆ ตี้วิวัฒนาการตางก๋านแพทย์ก๋านหมอ ก็ยังบ่เจริญเหมือนบ่าเดี่ยว ป้อแม่เจ็บไข้ได้ป่วย ลูกเต้าเหล่าหลานจะปากั๋นผ่อกวยดูแล บ่าเดี่ยวนี้เฮามักจะได้ยินอยู่เสมอ กำนั้นก็คือ บ่ว่าง บ่มีเวลา บ่ว่าง บ่มีเวลา ถามว่าตุ๊ลุงเกยอู้หื้อฟังหลายครั้งแล้วว่า เวลาในสมัยก่อนกับปัจจุบันนี้มันก็บ่แตกต่างอะหยังกั๋น เวลาก็มี 24 ชั่วโมงเต้าเดิม เปิ้นบ่ได้ลดเวลาลง บ่ได้เพิ่มเวลาขึ้น มีเต้าเดียวกั๋น มีเมื่อคืน มีเมื่อวัน มี 24 ชั่วโมงเหมือนกั๋น แต่ถามว่าเมื่อก่อนเปิ้นยังอยู่กั๋นม่วน ลูกเต้าก็มีเป๋นโหลๆ ลองไปฟังเปิ้นอ่านประวัติตี้ไปเหี่ยวเวลาคนต๋ายอะ คนเฒ่าคนแก่รุ่นเก่าอะ หกคน เจ็ดคนวะ โหลวะ ใหญ่มาหมด ได้ดีหมด บ่าเดี่ยวนี้คนสองคน ก็ยังมีกับปัญหา ป่อยป้อป่อยแม่ ซำเตื้ออย่างเฮาได้ยินนะ ตุ๊ลุง ใค่ไปตึกอะตุ๊ลุง ละอ่อนมันว่าง อันเนี้ยคือข้อตี้เฮาจะได้ยิน เพราะฉะนั้นญาติโยมตังหลายเนาะ ตุ๊ลุงฝากไว้ หันมาดูแลป้อแม่เฮาโตย พระพรหมของลูก เมื่อเปิ้นยังมีจีวิตอยู่ ก็ดูแลเอาใจ๋ใส่หื้อดีตี้สุด ข้าวตำน้ำเนาะ บุญบ่มี เปิ้นเสี้ยงบุญต๋ายไป ก็ทำบุญสุนตานหื้อเปิ้นไป บุญเหล่านี้มันไปไหน แล้วใผฮู้ เฮานี่แหละฮู้ได้โดยตั๋วเอง ฮู้ได้จาใด ความสุข ความสุขเกิดตี้ไหน สุขเกิดขึ้นตี้ใจ๋ เฮาได้กิ๋น ได้ตาน ได้ทำแล้วมันอิ่ม มันบอกบ่ถูก มันบ่สามารถตี้จะสาธยายออกมาหื้อหันได้ ตรงกั๋นข้าม เฮาบ่ได้ดูแลป้อ บ่ได้ดูแลแม่ เถิงใผบ่ฮู้ ตั๋วเฮานี่แหละฮู้ ตั๋วเก่านั่นแหละฮู้ บาปเกิดตี้ไหน เกิดตี้เฮาตุ๊กใจ๋ บ่ได้ดูแล หรือบางคนทำกับป้อกับแม่ ในสิ่งตี้เปิ้นบ่ทำกั๋น คือบ่ดูแล บ่ปอ ดุด่าว่าฮ้าย สะปะสะปัน มันเกิดขึ้นในจิตในใจ๋ ตุ๊ลุงเกยเน้นเสมอว่า ถึงใครจะไม่รู้ แต่ตัวเรานี่แหละรู้ เฮาทำอะหยัง คนอื่นบ่ฮู้ ตั๋วเก่าฮู้ ผีสางหัน เตวดาฮู้ อันเนี้ยฝากไว้กับทุกท่านเนาะ ในยุคตี้โลกสื่อสารกว้างไก๋ ไร้พรมแดนอย่างเงี้ย ข่าวอะหยังต่างๆ ปุ๊บเดียวไปหมด แล้วเฮาไปลือตวยกั๋นไป จะไปละป้อ จะไปละแม่เนาะ พระพรหมของลูกเฮา นะ ดูแลเอาใจ๋ใส่เปิ้นหื้อดี มีอันใดก็ไป บ่ได้ไป บ่าเดี่ยวนี้มันมีโทรศัพท์ โทรหาพ่อง ป้อเป๋นใดพ่องครับ แม่เป๋นใดพ่อง เจ็บหั้นปวดนี่ก่อ กิ๋นข้าวลำก่อ โอ้ ลูกเยียะก๋านอยู่เนาะ เดี๋ยวถ้าวันสองวันจะแวะเวียนไปเยี่ยมไปหาเนาะ มีสตางค์ใจ๊ก่อ โอ้ ก็ได้ยินแต่เยียะ แต่เปิ้นบ่ต้องก๋านนะ แต่ได้ยินแต่เยียะ ปะโธ่ มันเพิ่มจีวิตจีวาขึ้นเนี่ย เป๋น 120 150 ปี๋ปู้น อันนี้กำป้อแม่โทรหา ปะโธ่ เอ็กใส่ปัดใส่อู้ก็ม่วน ก็บางทีเฮาไปเป๋นพนักงานลอ ตั้งแต่เฮามากึ๊ดผ่อนะ ตั้งแต่ลูกศิษย์ไปเป๋นพนักงานต๋ามร้านต๋ามห้างนะ เวลาเปิดประตู๋เข้าไป มันจะ สวัสดีครับ เจิญตางในครับ ตั้งแต่ถ้ามีไป เฮาเหลียวบุกเหลียวบ้าน เออ ก็มึงเดี๋ยวมึงปิ๊กบ้านมึงอู้กับป้อแม่ม่วนๆ เอียเน่อ อันนี้บ่ใจ้ป้อใจ้แม่เมื่อใดน่ะ เปิ้นเป๋นเจ้านายเนาะ เจ้านายเงินเขาได้เงิน บ่อู้ม่วนได้บ่เตื้อเนาะ อันเนี้ยฝากไว้ ก็โดยอันนี้เอาเปรียบเทียบบ่ได้นะ อยู่ในห้างเฮาต้องอย่างนั้น แต่ว่าไปบ้านเอาออกจากใจ๋ ป้อครับ แม่ครับ เปิ้นได้ยินเปิ้นจะม่วนอกม่วนใจ๋เน่อ ตุ๊ลุงก็ฝากไว้ตวย มีอะหยังก็เอาไปหื้อเปิ้น ต๋ามตี้เฮาฮิหาได้เนี่ย มีหยังก็หื้อไป จ้วยดูแลกั๋นไป อุปถัมภ์บำรุง ถนอมน้ำจิตน้ำใจ๋ ป้อแม่ผู้มีพระคุณ ต๋ายไปแล้วไปเซาะหากะ ปดโต้ ผับโลกนี่ ไปปะตี้ไหนจะเหมือน เออ อันเนี้ยฝากไว้กับสาธุชนญาติโยมตังหลายตวย โอ้ วันนี้ใผเข้ามาเจ๊าจี้ ยังบ่ได้เปิดฮับสายหน้าไมค์ตวย ทำไมใจร้อนจังจ๊ะ อ้าว เอามาแล้วก็ฮับเห็นเนาะ เจริญปอน ไหว้สาต้านพระครูครับ อ้าว ว่าใด วันนั้นก็คือวันแดงตี้สองก็ต้องถึงประจ๋ำเลย เออ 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 ได้ยินเสียงเพิ่นก็ดีอกดีใจ๋ดี สาธุ สาธุเน่อป้อหนานเน่อ โอ้ หายแสบ อู้ยังบ่ตันจบเด้อ หายไปละ ป้อหนานประเสริฐ นาน้อย เมืองน่าน เออ ก็อนุโมทนาเน่อ เปิ้นใค่อู้ใค่จ๋าตวย เออ เดี๋ยวก่อนเนาะ ก็ก่อนตี้จะเปิดหน้าไมค์ เดี๋ยวตุ๊ลุงจะลืม ขออนุโมทนาขอบคุณกับญาติธรรมก่อนเนาะ ตี้ได้ร่วมโมทนาบุญมา ก็เดี๋ยวลางเวลายังปอมีอยู่ ก็เดี๋ยวเฮาค่อยอู้ค่อยจ๋ากั๋น ขอบคุณเน่อปี้น้องญาติโยมตี้มีเจตนาศรัทธา ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนว่าตางวัดวังสิงห์คำ ต๋อนนี้ก็จะได้ปิดทอง บ่ใจ้หล่อทองคำนะ ปิดทองคำเปลวพระเจ้าในวิหารตึงหมดตึงมวล ตึงองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย ก็ต๋อนนี้ศาลาเริ่มขัดแต่งผิว แล้วก็รอเสร็จก็จะลงสี ลงฮัก ปิดแผ่นทอง 100% ก็ได้บอกบุญญาติโยมมาโดยตลอด ก็มีศรัทธานาบุญ ผู้มีกุศลศรัทธา ได้ฮ้อยได้ฮอมกั๋นมาต๋ามจิตเจตนา แล้วก็มีงานบุญใหญ่กฐิน ก็วันติ๊ดตี้ 25 ตุลาคมเน่อ จะตอดกฐินตวย ก็มีญาติโยมฮอมมาต๋ามเจตนากฐินตวย แผ่นทองพ่อง พ่องก็เอาก้าแผ่นทอง อันนี้ก็บ่เป๋นหยังเน่อ ขอบคุณอนุโมทนาบุญกับโยมนางสาวหน่อย ยิยากู จากปี้หน่อย ยิยากู จากลอยเคราะห์ ตะวาร่วมบุญกฐิน 200 แผ่นทอง 500 ขออนุโมทนาบุญตวย แล้วก็แม่บัวจันทร์ ขวัญศรีวงศ์เน่อ โยมแม่อุ๊ย แม่บัวจันทร์ ขวัญศรีวงศ์ ขี้เหล็กแม่ริม ก็หื้อหลานมาฮ่วม หื้อลูกมาฮ่วมบุญกฐิน 300 ร่วมปิดทอง 200 ก็ขอบคุณอนุโมทนาบุญตวย ขอบคุณกับโยมป้อบุญธรรม แม่รัตนา สังคำฟั่น จากเวียงป่าเป้า สายบุญเวียงป่าเป้า ป้อบุญธรรม แม่รัตนา สังคำฟั่น ร่วมโมทนาบุญแผ่นทอง 50 แผ่น 500 บาท โยมรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น 20 แผ่น 200 บาท แล้วก็มีโยมอรพิน โยมนางสาวแพรพิไล กองน้อย ร่วมเป๋นเจ้าภาพ 20 แผ่น 200 บาท ก็อนุโมทนาบุญเน่อ อันนี้ญาติธรรมสายบุญจากตางเวียงป่าเป้า โดยมีโยมป้อบุญธรรม แม่รัตนา สังคำฟั่น ร่วมโมทนาบุญมา ต๋อนนี้ก็ฮับไปเรื่อยๆ เนาะ ในก๋านทำบุญปิดทอง ซึ่งจะใจ๊ทองก็หลายหมื่นแผ่นอยู่ ตึงหมดตึงมวลจะใจ๊งบประมาณ 450,000 บาท ก็แล้วแต่บุญบารมีเนาะ ใผจะฮ่วมบุญตวยก็ได้ ต๋ามกุศลและจิตเจตนาศรัทธา แล้วก็งานกฐิน กฐินจะตอดวันอาทิตย์ตี้ 25 ตุลาคม เป๋นกฐินสามัคคี ใผจะฮ่วมก็ฮ่วมตวยเนาะ ขอบคุณกับโยมแม่เสงี่ยม ธาตุอินจันทร์ โยมแม่ยุพิน ใสดี แม่ศรีจันทร์ ทองคำ แม่ทรงศรี น้อยเรือน โยมวราวุธ คำมูล แม่ดี คำมูล โยมสรัญญา กันทอง โยมแม่อุยตา ภูคาม นี่ร่วมโมทนาบุญเนาะ โยมแม่ยุพินนี่ 10 แผ่น แม่ศรีจันทร์ 10 แผ่น แม่ทรงศรี 10 แผ่น มีโยมแม่ดี 10 แผ่น โยมสรัญญา กันทองนี่ร่วมโมทนาบุญเต้าอายุเปิ้นแสยิด 60 ปี๋ 60 แผ่น 600 บาท แม่อุตตา ภูคาม ร่วมกฐิน 400 ร่วมทองแหม 80 แผ่น รวมเป๋นเงิน 1,200 บาท แล้วก็มีแม่เลข เลิศตาครี แม่หลวงล่า ลือศักดิ์ ก็อนุโมทนาบุญ อันก่อนตุ๊ลุงก็ประกาศไปแล้วเนาะ อันนี้มาบำรุง เอาละ ใผจะอู้ ใผจะเอ่ย ใผจะจ๋า เวลาเหลือแหมประมาณ 10 นาที เข้ามาได้ละเด้อ เข้ามาได้ ตะกี้ป้อหนานประเสริฐจากนาน้อย จังหวัดน่าน มาสายแรกแล้ว ต๋อนนี้ไปห้องใผ ไอ้เบี้ยวนี่ตึงโวยแต่เน่อ ใผตึงตันแก่กว่า บ่กองป๊บปั๊บ อ้าว อัน พระครูอภิวัฒน์ แล้วก็ท่านธน ได้ยินหมด เฮาก็ตื่นจากเมื่อเตี้ยงคืนนะ เออ ได้ยินรายงาน กู้กดตั๋วกี้กั๋นรายงานต่อพระครูอภิวัฒน์ กับว่าอยู่ ได้ยินว่าอยู่กาดประตู๋เจียงใหม่อะ เออ ชอบรายการพระครูวิสิทธิ์ เออ สาธุ แล้วก็เปิดเดิ็กเยิกๆ ฮะ อะหยังก็ครับ เปิดในกาด อยู่ประตู๋เจียงใหม่นะครับ ก็เปิดตี้กาดประตู๋เจียงใหม่เยิกๆ ฮะกั๋นน่ะ ครับ เออ เปิดดังๆ เอาออกลำโพงตวยก่า โอ้ ต๋อนนี้ผมบ่เปิด เพราะว่าเสียงมันสะท้อนครับ อ๋อ ก็เลยปิด บ่ใจ้ เดี๋ยวว่าเปิดลำโพงฮะ บ่ต้องฮ้องเพลงอะ นั่งฟังตุ๊ลุงเตศน์ธรรมฮะ ครับ เปิดเพลงตุ๊ลุง เปิดนี่เปิดลั่นเลย เออ ดีละ ครับ โมทนา ครับ สาธุ เป๋นก๋ำลังใจ๋ครับ ขอบคุณ ขอบคุณ อ้าว โยมป้อบุญธรรมว่าจาใด ครับผม กราบไหว้สาครับ เออ ต้านหลวงป้อ เออ ประกาศอนุโมทนาหื้อละเด้อ ครับ สาธุ อนุโมทนาบุญตวย ครับผม เออ เจริญปอนเน้อ ครับ กราบไหว้สาครับ โยมป้อบุญธรรม สั่งคำฟั่น แล้วก็อ้ายเบี้ยว อ้ายเบี้ยวเปิ้นไปฮ้องเพลงกาดประตู๋เจียงใหม่ เออ ใผผ่านไปผ่านมาก็ร่วมโมทนาบุญตวยเปิ้นเน้อ อ้าว สายต่อไป ตะกี้เข้ามาวันนี้มาสามสาย อันนี้มันคนใผนะ อ้าว ว่าจาใด ฮัลโหล เจ้า ฟังอยู่นะเจ้า เออ โอ้ ฟังอยู่เน้อเจ้า ก็ฮิฮิ จบเนาะ เออ อนุโมทนา สาธุ อ้าว ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน้อ 0817836540 0817836540 วันตี้ 19 นี้ ต้านเจ้าอภิวัฒนวิกรมจะนำปาคลื่นสายธารญาติโยมไปสร้างมหาบารมี แป๋งเจดีย์ศรีสองเมืองแหมกำเน้อ บ่ใจ้บ้านศรีสองเมืองสารภีนี่นะ ปู๊น เจดีย์ศรีสองเมืองคือเมืองเจียงฮายกับเมืองเจียงใหม่ เออ เมืองเจียงใหม่ โอ้ อันนี้ใผ ป้อหลวงก้อนมาแนวใหม่ อ้าว เจริญปอน เปิ้นไปตางปู๊น ป้อหลวงก้อนมาตางเพ เอาว่าจาใด ไหว้สาครับ ครับ ว่าใด อ๋อ ฝนตกอ่ะ ผม ไอ้วัดพนสีคำอะ ไม่มีฝนเลย โอ้ ดอยฝนตกเลยครับ เออ ดีละ บ้านจุ่มบ้านเย็น นี่ยายวันนี้ อ๋อ ไหว้สาทักทายครับ อ๋อ เออ มาบ่เหมือนเปิ้นเนี่ย มาตางไลน์เนี่ย ยังมาตางตรง ครับ ครับ เออ อนุโมทนาป้อหลวงเน้อ ฝนตกก็ ครับ ฝนตกก็นอนหลับอ่ะเน้อ ครับผม สาธุ ขอบคุณกับป้อหลวงก้อน อนุโมทนาบุญตวยเน้อ เออ วันนี้แต่ว่า โอ้ ตางดอยสะเก็ด ตางเทพเสด็จฝนตกว่ะ จุ่มเย็น อ้าว เจริญปอน เออ จากป่ามะกล้วยป่าแป๋เน้อ เออ นี่ก็เด็กหญิงจากป่าแป๋ปะเนาะ เจ้า เออ เพราะว่าอันได้ฟังตึงวันเนาะ อันช่วงนี้ยังแควนหน่อย บึ้นฝนก็ตก บึ้นก็ยัง วันนี้นี่ท้องฟ้าเขียวอุ้มตุ้ม เออ ดีละ อันต้านพระครู อันจะมีกฐินแหมกา โอ้ จะมาตรงกับวันตังเพเหียแต๊ บ่ได้ไปแต๊ ก็บ่ได้มาก็โอนมาก่ะ ไปเป๋นหยัง เจ้า ได้ โอนก็ได้ ก็น่ะ ก็โอนมา 10,000 20,000 ก็เอาก่ะ ว่า เออ เออ ว่าจะออกลูกบนดอยไปเถิงแม่มาลัย หั้น พวกก็ไก๋นักแกเนาะ เออ เป๋นหยัง เป๋นหยัง อู้เล่นบ่ได้เน่อ กาแฟนี่บ่มีธนาคาร เออ บ่เป๋นหยัง อู้เล่นบ่ได้เน่อ เจ้า สุดแล้วแต่ เจ้า ให้ฮอมกั๋นไป ได้ตังปุ้นก็ได้บุญเหมือนกั๋นเน่อ เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาแบ่งกั๋นอู้ ไปอู้คนเดียวเมิน เดี๋ยวคนอื่นบ่ได้อู้ อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า เจ้า อ้าว ว่าใด โยมแม่อยู่เวียงป่าเป้า โยมแม่ฟังอยู่เน่อ โทรมาหื้อก๋ำลังใจ๋ต้านพระครูเจ้า สาธุเน่อ เจ้า บุญฮักษา กราบไหว้สาเจ้า เจริญปอน จากเวียงป่าเป้า น่าน มีก้าอันป้อหนานประเสริฐคนเดียว ก๋านเวียงป่าเป้านะ สักวันเฮาจะเอาเวียงป่าเป้ากับน่านมาปะทะกั๋น ตังจังหวัดน่าน ก้าน่านนี่มีหยัง ดีเจ อะหยัง เดี๋ยวเน่อ สถานีน่านนี่มีคนนาน้อย ต้าวังผา สองสถานี มีก้าป้อหนานประเสริฐคนเดียว ฟัง ใผอยู่น่านพ่อง ใค่ฟังจากน่านพ่องโล ผ่อเวียงป่าเป้าเปิ้นมาโละโละโละ จากน่านมีก่อ ขอวันนี้สักสามสายนะ เถิงก่อ พระพุทธหนึ่งสาย พระธรรมหนึ่งสาย พระสงฆ์หนึ่งสายเน่อ ใผอยู่ตังน่าน โทรขึ้นมากำ เจริญปอน นมัสการท่านพระครูครับ ครับ ครับ จากนาน้อยน่านครับ โอ้ มาแล้วบ่ สายตี้สอง อันนี้ใผ จากไอ้ จ่าเวเจ็ด จากนาน้อยสันท่าเพชรครับ อาจ๋ารย์หยังก่อ อยากจะให้ท่านพระครูช่วยอธิบายในเรื่องของไอ้ไข่นะครับ มาบอกประวัติผมย่อๆ สักหน่อยนะครับ โอ้ คนหลงๆ ขนาดนักเดี๋ยวนี้นะ เออ ต้องฝากไปตางท่านอาจ๋ารย์พระครูอภิวัฒน์ปู้นเน่อ ของตุ๊ลุง อ๋อ รายการมรดกธรรมกำเมือง ของท่านพระครูอภิวัฒน์เปิ้นอู้ เออ อ๋อ เออ เดี๋ยวก็ ไอ้ เดี๋ยวจะฝากเปิ้นหื้อ เบอร์โทร เปิ้นหยังก็อันพระครูอภิวัฒน์นะ เออ 099 ลืมไปละ ลืมไปละ 0998366 อะหยัง 22 เฮาก็ลืมไปละ บ่ได้จด อ๋อ บ่จ๋ำบ่กั๋นเน่อ นึกว่าท่านพระครูจะว่าประวัติย่อเป๋นไดนะครับ บ่ฮู้ ประวัติมันเป๋นจะไดก็บ่ฮู้ ลูกเต้าเหล่าหลานใผก็บ่ฮู้ เออ สาธุเน่อ ครับ ครับ เจริญปอน สุมาตวย เดี๋ยวฝากท่านพระครูอภิวัฒน์หื้อเน่อ ครับ ครับ สาธุ ครับ เออ ครับ ท่านเจ้าอาจ๋ารย์พระครูอภิวัฒน์ฟังอยู่ เขาฝากเรื่องตวยเน่อ อันนี้เปิ้นเขาหื้ออู้ประวัติไอ้ไข่วะ ไอ้ไข่ของเฮาก็เอาต้มตวยก่ะ เหมือนว่าวันเนี้ยมาตึงอย่างท่านพระครูว่านั่นน่ะ เพราะเนาะ ตี้ไหนจะดังบ่ฮู้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ว่าจะได เออ ฟังกั๋นเน่อ เจ้า ฟังอยู่เจ้า เบอร์ของอาจ๋ารย์อธิวัฒน์เป๋น 099 เออ เดี๋ยว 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 09983666 366 322 เจ้า โอ้ บ่ใจ้เลขเด็ดวันนี้ก็บ่ใจ้เลขไอ้ไข่เนาะ อันนี้เลขตุ๊ลุงเน่อ 322 นะ ไอ้ไข่นี่ก็เฮาหยังจะได้กิ๋นเนี่ยเนาะตุ๊ลุงเนาะ โอ้ 322 นี่เหมาะเฮ้ย เลขรถเฮาปอดีเนี่ย 7322 อะ เออ เออ แล้วก็ได้เหียน้อยเดียว เออ ตุ๊ลุง น้อยเดียว เอามาฮอมเฮาน้อยเดียวเนาะ ก็ฮอมแต่อันน่ะ วันนี้ได้นักก็ฮอมนักเนาะ สักทีมันเนาะ เออ สาธุ สาธุเน่อ เจ้า เออ คุณว่าไงเน่อ สาธุ เอา โยมอาจ๋ารย์พิจิตรจากน่านเน่อ จดเบอร์ของท่านพระครูอภิวัฒน์ไว้เน่อ 0998366322 เหมาะเน่อ 322 นี่นะ อันนี้เลขตุ๊ลุงในวังเน่อ บ่ใจ้เลขไอ้ไข่เน่อ ถ้าถูกเอามาตานหื้อตุ๊ลุงวังสิงห์คำไปเน่อ โอ้ ตรงกับเลขรถเฮาปอดีนี่ เลขรถตู้ของตุ๊ลุง 7322 บ่ได้บอกหวยเน่อ อันนี้เล่นไปได้ เดี๋ยวไปแต่ง แต่ถ้ามาถูกก็มาฮอมปิดทองตวย เอา สายต่อไป 0817836540 540 นี่ก็จัดเหมาะ วันนี้นี่เป๋นเลขปะตกปะเสี้ยงเน่อ ก็ยังบอกไปนะ จะไปหลงข้างใครไปเลย ไปเลยเน่อ เขาว่าใด ความหวังคนตุ๊กข์อะตุ๊ลุง ก็ไปหวังล้ำไป หนึ่งสมอง สองตี๋น สองมือเนี่ย มันตึงรวย มันมานั่งงอตี๋นงอมือ ข้าก็ขอนี่ละ บ่แย่หยังนี่มันไปได้เนาะ โห อะหยังดักปิ้งกั๋นไปหมด เสียได้หายก็หายหมด เสียได้มาก็มาโละโละโละ ผ่อเหมือนเปิ้นข้ามเฮือเนาะ มันเปิ้นจะข้ามเฮือ นั่งถ้าใผตึงบ่ข้าม ให้เข้าไปกิ๋นข้าวกา ไปห้องน้ำก็ได้ละ ข้ามเฮือเน่อ เออ อ้ายเบี้ยวมารอบสองแล้วเนาะ อ้ายเบี้ยวเนาะ ปอก๋านไปมาอย่างหลายรอบ เปลี่ยนคนอื่น ผ่อก่าอ้ายเบี้ยว ใหญ่ ๆ กราบไหว้สาครับตุ๊ลุง ผมเอาทองแหม 20 แผ่นครับ เออ บ่ใจ้อะนะ เพราะว่ามันมีนัก เออ ก็จ้วยกั๋นแบ่งบุญกั๋นไปนะ อะหยังมีนัก ผมอยากทำแหม อะหยังมีนัก สตางค์มีนักอะ ใจ้ หรือว่า เดี๋ยวว่าสตางค์มีนักอี้ ใจ้ มันอวดลุกอวดอย่างหรอก เออ ดีละ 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 โมทนาสาธุเน่อ ไหว้สานะครับ ธีรวุฒิ นาคเมืองเน่อ ลงด้วยโตย ธีรวุฒิ ธีรวุฒิ สาธุเน่อ 20 แผ่น เออ เออ ขอบคุณกับปี้อ้ายธีรวุฒิ มากเมือง หรือน้องเบล ก็ร่วมโมทนาบุญแหม 20 แผ่น ก็ถึงแม้เปิ้นจะพิการทางสายตานะ อย่างตี้ตุ๊ลุงบอกนะ แต่ต๋าในเปิ้นดี เฮานี่ก็ดีตึงนอก หื้อดีตึงในเน่อ ก็ร่วมโมทนากั๋นไป เอา มีแหมก่อเข้ามา ใผจะอู้โตย เจริญปอน ไหว้สาเจ้า เออ อันต้านพระครู เออ ว่าจะใด แม่ฮับปิดทองสัก 500 บาทเน่อ เออ เดี๋ยวก่อนเน่อ แม่เด็กหญิงหยังก่อ แม่จันเรือนใส แม่จันเรือนใส เจ้า บ้านเวียงตะก๋าน อ๋อ เวียงตะก๋านใต้เนี่ยก่ะ เจ้า สาธุ ตี้หิ้วผลไม้จ๋นเมื่อยมือน่ะก่ะ อันนี้ย้อนหลังเนาะ ทำบุญปิดทองเกิดจะได้มีผิวพรรณผ่องใสพ่องนะ เออ เอาแม่ 50 แผ่นก่ะ เจ้า สาธุเน่อ จะโอนไปก่ะ โอนเอามาก็ได้ ก็ไว้มาก็ได้ สุดแล้วแต่สะดวก เออ ก็เดี๋ยวก่อน เลขบัญชีก็ได้เนาะ อันหลังไมค์เน่อ เจ้า เจ้า ไหว้สาเจ้า หมาน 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 นึกว่าแม่เจ้านี่บ่ได้สักแผ่นอี้ แม่เจ้านั้นได้ 70 แผ่นอยู่ เออ ของแม่จันเรือนใส เวียงท่าการ 50 แผ่น แล้วก็โยมธีรวุฒิ มากเมือง หรือน้องเบี้ยว แฟนคลับรายการแฟนพันธุ์แท้แหม 20 แผ่น อนุโมทนาบุญเน่อ ใผจะอู้ตวยแหม เหลือเวลาแถมกี่นาทีเนี่ย เดี๋ยวก่อนเน่อ ใก้จะหมดแล้วก่ะ โอ้ จะหมดละ อ่ะ สายสุดท้าย เข้าใจ๋ 6 โมง 59 นาที มีอยู่ก่อ ถ้าบ่มีตุ๊ลุงจะโดดล่ำลาละ เดี๋ยวจะไปเบียดเวลาเปิ้น วันนี้ไปนักไปไหน เออ ก็อู้หยังออกไป บ่ได้มีเจตนาอื่นใดเน่อ อู้เปื้อหื้อความฮู้ อู้เปื้อหื้อ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋าน เป๋นขวัญเป๋นก๋ำลังใจ๋ และขอบคุณอนุโมทนาบุญกับญาติโยมตี้ร่วมโมทนาบุญ ปิดทองพระเจ้าวัดวังสิงห์คำทุกท่านตวย วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเน่อ กราบขอบพระคุณท่านผู้อำนวยการทุกสถานี ขอบคุณท่านเจ้าอาจารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นวิทยุสีขาว ขอบคุณท่านพระครูสมุห์วิศวัตร วรกิจโจ ขอบคุณท่านเจ้าอาจารย์พระครู จื้อใหม่เปิ้นเนี่ยเปิ้นตึงบอก อาจารย์ปลัดประเสริฐ จื้อเก่า ผอ. ของวัดหนองก๋าย แล้วก็ท่านเจ้าพระครูธีระ สุตตะสุนทร ผอ. ของตางเจียงฮายเน่อ ขอขอบพระคุณตวย อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง